이런 풍경이 매일 아침 창밖에 펼쳐진다면 출근길도 여행길도 부럽지 않겠죠? 자연 한가운데 자리한 이 집, 숲이랑 강이 이웃입니다. 현관 딱 열자마자 오, 잘 살아왔구나 싶습니다. 여기 거실은 벽이고 천장이고 편백나무로 빼곡히 마감돼서 집 안에 들어서면 숲속 캠핑온 기분 제대로. 공기청정기? 그딴 거 필요 없어요. 피톤치드가 자동 청소해주니까요. 스트레스는 숲에 맡기고 가족끼리 오손도손 힐링 타임. 이 방은 손님방으로도 좋고요. 솔직히 내가 쓰고 싶을 정도예요. 주방도 크고 반듯합니다. 생활감은 있는데 지저분하진 않아요. 벽난로다. 고구마 넣으면 군고구마 되는 거 아니야? 이 벽난로 덕분에 겨울엔 영화처럼 살 수 있어요. 감성 제대로입니다. 계단도 튼튼한 나무라서 삐걱대는 내 무릎 소리만 나서 민망하네요. 2층에 올라오면요, 나무 향이 진하게 올라옵니다. 진짜 숲속 같은 느낌? 첫 번째 방, 햇살이 발코니처럼 가득 들어와서 여기선 낮잠도 예약제, 알람 없이도 자연이 깨워주는 기분. 천장도 벽도 편백. 새 집 느낌은 아니어도 진짜 따뜻해요. 두 번째 방도 사이즈 넉넉해서 가족방, 손님방 뭐든 오케이. 토마토, 가지, 얘네들 상태 보세요. 건강 그 자체예요. 고추는 태양을 먹고 자랍니다. 텃밭 농사 어렵지 않아요. 토란도 있어요. 도시에서는 못 해보는 재미, 여기선 일상입니다. 텃밭에서 바라본 집이 이 정도 뷰면 여기가 진짜 고급이죠. 사람도 잘 나이 들면 멋있잖아요. 이 집도 그렇습니다. 덧붙이지 않아도 충분하고 꾸미지 않아도 편안한 그런 집 하나 여기 있습니다.